ఇచ్చాపురం మున్సిపాలిటీలోని పురుషోత్తంపురం గ్రామ సమీపంలో ఒక గూడ్స్ రైలు నుండి 2 బోగీలు విడిపోయిన సంఘటన శనివారం సాయంత్రం చోటు చేసుకుంది. ఒడిశా తాల్చేరు నుండి విశాఖపట్నం వెళుతున్న గూడ్స్ రైలు నుండి 2 బోగీలు విడిపోయాయి. ఈ విషయాన్ని గమనించినప్పటికే గూడ్స్ రైలు కొన్ని కిలోమీటర్ల దూరం ముందుకు సాగిపోయింది. విషయం తెలుసుకున్న సంబంధిత రైల్వే అధికారులు సంఘటనా స్థలానికి చేరుకొని మరలా బోగీలను గూడ్స్ రైలుకు జత చేసి పంపించారు. ఈ సంఘటనకు సంబంధించి ఎటువంటి ప్రమాదం చోటు చేసుకోలేదు. ఇచ్చాపురం మున్సిపాలిటీలోని పురుషోత్తంపురం గ్రామ సమీపంలో ఒక గూడ్స్ రైలు నుండి 2 బోగీలు విడిపోయిన సంఘటన శనివారం సాయంత్రం చోటు చేసుకుంది. ఒడిశా తాల్చేరు నుండి విశాఖపట్నం వెళుతున్న గూడ్స్ రైలు నుండి 2 బోగీలు విడిపోయాయి. ఈ విషయాన్ని గమనించినప్పటికే గూడ్స్ రైలు కొన్ని కిలోమీటర్ల దూరం ముందుకు సాగిపోయింది. విషయం తెలుసుకున్న సంబంధిత రైల్వే అధికారులు సంఘటనా స్థలానికి చేరుకొని మరలా బోగీలను గూడ్స్ రైలుకు జత చేసి పంపించారు. ఈ సంఘటనకు సంబంధించి ఎటువంటి ప్రమాదం చోటు చేసుకోలేదు.